అమ్మాయిల్ని కంట్రోల్లో పెట్టాలని చూడకండి. మీ మాటలు కంట్రోల్లో పెట్టుకోండి. మీరు కంట్రోల్లో ఉండండి. మాకు నచ్చిన గుడ్డలు వేసుకుంటాం, పుట్టి వేసుకుంటాం, పొడిగి వేసుకుంటాం. అడగడానికి మీరెవరు? మాకు నచ్చినట్టే బతుకుతాం, మీకు నచ్చినట్టు బతకం. మాకు మంచి చెప్పే మగాళ్ళు అవసరం లేదు. గట్టిగా మాట్లాడితే మాకు మగాళ్ళే అవసరం లేదు. ఏం కూసావే అమ్మా? నోరు మీకు గాడిదా, నా కడుపున చెడబుట్టావు కదే. పెళ్లికి ముందు నిన్ను షాపింగ్ కి తీసుకెళ్ళడానికి మగాడు కావాలి, సినిమాలకి సిగాలకి తీసుకెళ్ళడానికి మగాడు కావాలి, పార్కులమ్మట తుప్పలమ్మట తిరగడానికి మగాడు కావాలి, నేను మెయింటైన్ చేయాలంటే మగాడు ఆస్తులు అమ్ముకోవాలి. పెళ్లి చేసుకోవడానికి మగాడు కావాలి, పెళ్లి తర్వాత సోకులకి మగాడు కావాలి, విడాకులు ఇవ్వడానికి మగాడు కావాలి, బలం ఇవ్వడానికి మగాడు కావాలి, ఆఖరికి ప్రియుడి చేతిలో దిక్కుమాలిన చావు చావడానికి కూడా అదే మగాడు కావాలి. కానీ మంచి చెప్పడానికి మాత్రం మగాడు వద్దు. ఏది ఆడదంతా చేయి కాపురం గంటలో ఇడిపోతారు కదా. ఈగోలేకపోయి మగాడు అవసరం లేదట, మగాడు అవసరం లేదు. మగాడంటే అవసరం కాదే, ఆడదానికి అండ, కొండంత అండ, బంగారు కొండ. మగాడంటే మంచి ఒక విజనం, ఒక విధానం, ఒక పద్ధతి, ఒక క్లారిటీ, ఒక క్వాలిటీ, ఒక క్వాంటిటీ. అది మగాడంటే. నువ్వు ముఖ్య దేవుడు కూడా ఒక మగాడే. అలాంటి మగాడి మాట వినాలంటే అబ్జెక్షన్, మగాడితో మంచిగా జీవించాలంటే అబ్జెక్షన్, మగాడికి నచ్చినట్టు బతకాలంటే అబ్జెక్షన్. బడీ విమెన్ బీయింగ్స్. ఇలా అయితే మగాడిని మొగుడిగాను లవర్గాను కాదు, రాడ్ సింగిల్ గా చూడాల్సి వస్తుంది. మినా పురుష స్త్రీకి గుర్తింపు నాస్తి, మినా పురుష స్త్రీ అందానికి వాల్యూ నాస్తి, మినా పురుష షాపింగ్ మాల్స్ నాస్తి, మినా పురుష సినిమాలు షికార్లు నాస్తి, మినా పురుష మన రీల్స్ కి లైకులు నాస్తి, మినా పురుష మన రీల్స్ కి కామెంట్లు నాస్తి, మినా పురుష ప్రమోషన్స్ నాస్తి, మినా పురుష డబ్బులు నాస్తి, మినా పురుష ఆడదాని బతికే నాస్తి. మగాడు లేకపోతే ఆడదానికి గుర్తింపు ఉండదు, మగాడు లేకపోతే ఆడదాని అందానికి వాల్యూ ఉండదు, మగాడు లేకపోతే బట్టల కొట్లు నగల కొట్లు ఉండవు, మగాడు లేకపోతే ప్రమోషన్స్ డబ్బులు ఉండవు. అసలు మగాడే లేకపోతే మన బతికి అర్థమే ఉండదు. అందుకే మనకి నచ్చినట్టు ఉండే మగాడికి నచ్చినట్టు ఉందాం. అదే ఈ సమాజానికి మంచిది, సృష్టికి మంచిది. ఆడదానికి ఆపదొస్తే ఆలోచిస్తానేమో, అదే మగాడికి మాట వస్తే అరక్షణ కూడా ఆగను. ఐ విల్ షో యూ ద స్మెల్. దుడ్డుకెళ్ళకుండా వచ్చేసినట్టు నేను రమ్మండ కంపు.